প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। হকলরে আমন্ত্রণ জানাইরাম আমরার অউ ভিডিও দেখার লাগি। আপনারারে এর আগে দিছলাম আমরা, আসলে আপনারা হয়তো বাজারটা চিনরা। ই বাজারর নাম অইলো গি রঙ্গিলা বাজার, বিশ্বনাথ রোড, ফিসর মুখ। ফিসর মুখ রঙ্গিলা বাজারো দেশি মাছ পাওয়া যায়। অউ দেশি মাছ আমরা আজকে দেখানির চেষ্টা করিয়ার। ফিসর মুখ রঙ্গিলা বাজারর দেশি মাছ, খালি রঙিন রঙিন মাছ ইখানো মিলে। অউ দেখউক্কা, ইতা একবারে দেশি মাছ, একবারে তাজা মাছ, বুঝা যায় রক্ত বাইয়া যার মাছে দিয়া। হ্যাঁ? হ্যাঁ, বুঝছি না, অখন? অউ তুলিয়া লই আইছো। তে ইখান আমি মিছা কইছি নি, রক্ত বাইয়া যার মাছে দি? মাছর রক্ত বার অয় নি? ও ভাইসাব, ইলা মাতইন কেনে আপনে? আপনে বাতারে আইয়া মাত দিলাইলা, আপনারে তো মাতাইছি না আমি। তে আপনে, না, আপনে বাতারে মাতইন কেনে? আপনে তো বাবা দিলাইলা, আইয়াও দিয়া ছানি ফালাইলা। আপনে বুঝতা কিতা, বুঝতে অইলে পরে আইন যেন লাইভ শেষ অউক। ও। না, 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 আপনে যে আইয়াও মাত দিলাইলা। কিতা লাগাইতা? আপনারে তো, না, চাক্কা যে খুলছইন না কেনে বালা? ই যে লাগাইলা, মাতলাম আমি ওবা রঙ্গিলা বাজারো মাত মাতিয়ার, যে রঙ্গিলা মাছ পাওয়া যায়, আপনে লাগাইলা মাইর। কৌসা মাছ তুকাইতাম কেনে, গরু তুকাইছি, ইদর বাজারো কৌসা পাইছি না। ভাইসাব অকল, রঙ্গিলা বাজারো আসলে কিছু কিছু জাগাত কিছু কিছু মানুষ থাকে, খালি চাই বেজার লাগাইতো। আমি মাতছি ভাইসাবর লগে, চাবি দিছি, অনো বেটা করে দিয়া বাজি গেছে। বাওয়া তাড়াইছে ডাইরেক্ট বেটায়। অউ কত সময় বেজার লাগাইয়া গেল, সবটা নষ্ট করিয়া। সবর করিলতাম নি? যে আমার ছোট ভাই, আমার সবর করিলতাম, সবর করিলিছি। তে আমরা আগর জাগাত আই অই ঘুরিয়া। মাছ কুনটা বা রক্ত বার অর, দেখাও চাই। রক্ত জমি রইছে যেটা মাছ, মাছে বাইরে লড়ে, রক্ত। মাছে লড়ে, ওবা চাউক্কা রক্ত দেখা যায়। ও হুনো, ও হুনো, মাত হুনো, আমার লান বেটাও বেদিশ অই গেছে। আমি বেটা, বুঝছো নি? তো যাই হোক, আমরা যতটাও করি না কেনে, মাছ কিন্তু বালা, ইখান মিছা মাতা যাইতো নায়। অউ দেখউক্কা জিতা মাছ, তরতাজা, লড়ের, ভালার, চিল্লার, গুতুম, ইয়া মালিক, ইতা একবারে সব জেতা। সব জেতা। তুমার নাম কিতা রে ভাইসাব? আমার নাম মোহাম্মদ মুসা মিয়া। মুসা মিয়া, মাশাআল্লাহ, খুবই সুন্দর নাম। মুসা আলাইহিস সালামর নামে মুসা মিয়া। বাড়ি কুন জাগাত? বাড়িও আমতৈল এলাকা। ই বাজারর নাম কিতা? ফিসর মুখ রঙ্গিলা বাজার। ফিসর মুখ রঙ্গিলা বাজার, মাশাআল্লাহ, খুবই সুন্দর বাজারর নাম। আপনারা ফিসর মুখ রঙ্গিলা বাজার আউক্কা, দেশি মাছ লইয়া যাউক্কা। আইতে অইলে সুজা সাজা লামাই থাকি ওবায়দি হামাইয়া ভিতরে দিয়া একটু সামনে আইলে ফিসর মুখ রঙ্গিলা বাজার পাইলিবা। আর মাছ নাই, কি যে সুন্দর রঙ্গিলা মাছ। তো আজকে মাছ মনে হয় বিকি গেছে সকালে বেশি, বুঝা যায়। আরো ভালা ভালা মাছ উঠে গেছে। আছিল নি? আচ্ছা, আচ্ছা, বুঝছি। রানুনি বেচিলিছো? মানে খুব বেশি মনে হয় দেশি মাছ চলে না নি? জি, জি, রানী ফাটা বা ইতা কুন জাগার মানষে নেয় আইয়া? ও বহুত জাগা নেন, একবারে সিলেটর মানষে। আমতলি দলিপাড়ার মানুষ। ইখান কিতা সিলেট ভাড়া, ইখান সিলেট ভাড়া, সিলেটর ভাড়া নি? তে কুনু সিলেট থাকি নেই নি? ও, যাই হোক, ইখানও সিলেট জেলার ভিতরে, বিভাগর ভিতরে পড়ছে। বিভিন্ন জায়গায় যায় ঢাকা। ঢাকা ইয়া খালি তো যাইও পারে না নি? ময়মনসিংহ লাগিয়া যায় মাছ ইখান থাকি। মাছ ইখান থাকি। ও ভাইসাব বাড়ি কুনু চিনো নি, দেখি রে বো। এখন যে রাহি দিরা রে ভাই, আপনার তো যে গুসা আছিল আমার, এখন তো আসি দেখিয়া মানে কিছু হালকা অই গেছে। শরম দিলাম আর এইলা পয়সা দি মানষে শরম কিন্তু করে। পয়সা দি শরম কিন্তু, আমি খাইয়া দিয়া শরম আরো কিছু বেশি লাগি মানষর গেছে। প্রশ্ন করলা, আর রক্ত বার অইবো রে। কিতাত রক্ত বার অয় না? আমরা মেহমান মানুষ অইছে। মেহমান মানুষ। মাতখান হুনউক্কা আপনারা। আমার লগে মাতা অইতো না ভাই, মাতলে এখন কো আমার লাইভ অইতো না, মাইর লাগা, মাইর করা লাগবো। রক্ত গরম আমরা, না, না, থাকউক্কা, আপনার লগে মাত আছে পরে, পরে যাইবা নে। বড় বড় মাত মাতলা, মাছ 200 টেকা নিন না কেনে? ও, নিছো। মাত পাইবা খালি মোটা মোটা মাত। থাইল্যান্ডি মাগুর নিছো? ও, বুঝছি তুমি। থাইল্যান্ডি মাগুর ইখানো বিকে না? ও, দেখছো? দেখছো? তাইন কিজাত বেজাল ভাই, জানো নি? হ্যাঁ। সব লোকাল মাছ উঠে। ইটা তো মিছা যে মাতছইন আপনে, বুঝছি। আপনে ইখানো আইছইন বেড়া লাগাইতা করি। ইকসিন কত দাম কও? ভাই, আপনার লাগি 500 টাকা। আমার লাগি অত খাতির কেনে? আপনি নু আমরা সামাজিক মানুষ ভাই, আপনি। অয়, অয়। যাই হোক, ইটা মাছর নাম কিতা? টেংরা মাছ। টেংরা কয় কেনে? তিন কাটা মাছ কইতায়। জি, জি, তিন কাটা। ইটা টেংরা নি ইটা মাছর নাম? জি। যাই হোক, আপনারা দেখরা দেশি মাছ, যত মাছের মাছ রে ভাই, হ্যাঁ, ইটা দেশি মাছ সব। সুমন আহমদ, hello. Riya, lesson, miss you Bangladesh. মিস তো বাংলাদেশে করতায় করিও আমরা ই ঠেলা মারি। আমরা ঠেলাটা মারি কিতার লাগি? বাংলাদেশো জন্ম অইছে, বাংলাদেশর খাইয়া গেছো, বিদেশ গিয়া ঘুমাই থাকতায় আরামে না। আমরাও মিস কল মারতে রাইত ঘুমর মাঝে বিবানি উঠতো বাংলাদেশর কথা মনো অয়, ইয়ার লাগিও ভিডিও বানাই। বুঝছইন নি? ইতা মাছ দেখলে ঘুমও বিবাইতো না লন্ডন থাকি এরা। আমার লন্ডনর কত ভাইসাব অকল ই ফিসর মুখ রঙ্গিলা বাজারর মাছ দেখিয়া ঘুমও বিবাইছইন। ফোন দি কইরা, "ভাই, আমরার তো ঘুমও বিবানি উঠি যায় ইতা মাছ দেখলে, ইতা মাছ তো খাইতাম পাই না।" তে এর লাগিও দেখাইয়া দেই, লন্ডন থাকি আইবা যে সময়, আইয়া ফালাই ফালাইয়া ডেকাই ডেকাই অনো আইবা, যে অন্তাই মাছ খাইতাম অইবো। মাছ ইগুন কত দাম? যত বেচতায় অত কইও, আমি নিতাম নায়। কত বেচা লাগবো ইগুন? ইগুন ভাই, নিচে 700 বেচা লাগবো। 700 টেকা। 700 টেকায় নিলেও বুঝলা, ইতা একেবারে মনে করো কলিজার টুকরা নিলায়। একেবারে জোরজোরা মাছ, জানো নি? একবারে জিতা, একটা খাইলে মানে 10টার হার দিব, কিতা কও? কিতা রে মাজন, একটা খাইলে 10টার হার দিব না নি? অয়। ই মাছ মনে করতাম ভাই রক্ত পড়ের, কারণ রক্তর তো অনেক দাম আছে, কিতা কও বা? এর লাগি। আর ইতা দেখউক্কা, ছোট মাছ খাইলে, ইতা বুঝইন না নি, রক্ত ফালা আরম্ভ করে শরীলর। শরীল ভালা রাখতে অইলে অউতা মাছ খাইতে অইবো, বুঝছইন নি? অউ দেখউক্কা, কি জাত মজার মাছ। ইতা যদি আমারে তারা কইতো বুলে ফ্রি খাইলাম, আমি ফুদা খাইয়া ফালাইলাম ইতা। ইতা খাইয়া অভ্যাস আছে আমার, বুঝছো নি? যাই হোক, আজকে মাছ কোন সময় বেশি বিকে মাছ? মাছ আসরর টাইমে। আসর টাইমে, আর রাইত বিকে নি? কটা পর্যন্ত রাইত? রাইত 12টা 1টা পর্যন্ত। মাছ মারিয়া, নগদ লইয়া উঠে। সাদিকুর রহমান বিশ্বনাথ, পিছের মুখ রঙিলা বাজার কোথায়, চিনলাম না। আপনে চিনতা না, চিনছইন না করি তো চিনাইবার লাগি তো ভিডিও কররাম। অয়, বাজার তো হকলটি আমরার জন্মর আগে অইছে না, আর জন্মর পরেও তো অইছে না নি আরো। তে ইটা জন্মর পরে অইছে, তে তুমি চিনবায় কিলা না আইলে? আইতা অইবা রে ও ভাইসাব, না আইলে চিনবায় কিলা? চিনবার লাগি তো রঙ্গিলা বাজার আমরা কইরামু। আমরার চাচাইন্তে কইছইন ইটা রঙ্গিলা বাজার। আমার রঙ্গিলা চাচা অউ দেখো বইয়া আ করি চাইরা। দেখরায় নি? অয়, বেটা আ করি চাইরা, বেটারে দি আমরা ই বাজার লাগাইছি রঙ্গিলা বাজার। আপনারা আউক্কা, পিছর মুখ রঙ্গিলা বাজার, আমতৈল পড়ছে ইখানর নাম। আর কুনতা কইতাম নি? আর যাইতে অইলে আপনে লামাই থাকি হামাইয়ার ভিতরে দিয়া, যে সময় আপনে যাইবা যত কিতাত বা রামপাশা, রামপাশা যাইবার আগেউ বা বৈরাগী যাইবার আগেউ অইলো পিছর মুখ রঙ্গিলা বাজার। অউ দেখউক্কা, যাই হোক, অউ দেখউক্কা গাড়িয়ে কাস্টমার অকল আইছইন, সব সময় সিলেটি কাস্টমার অকল আইন। চাচার বাড়ি কুনানো? আমার বাড়ি ভাই বিদেশ। না, চাচা কইছে মাইন্ড করইন না জানো। আপনে বয়সে আমার ফুরু অইবা, ভাই বালা। ভাই না, ফুরু অইবা না নি বয়সে? অয়। ই কে? ফুড়ি নি, বাড়ি কুনো নি? আপনারা রঙ্গিলা বাজারর মাছ খাইছইন নি? কুন দেশে থাকইন আপনে? সৌদি আরব। সৌদি আরব থাকইন নি? কবে আইছলা? সৌদি আরব আইছি জানুয়ারি। সৌদি আরব থাকি যে মানুষ গিয়া আনে, আমরা নেয় না কেনে? এর লাগি তো আমরা গতকালকে না, গতকালকে আমরা ভিডিও দিছি সিলেট বিমান অফিস থাকি। আপনে আমরার চ্যানেল আমরা দেখইন জানো। সবটা আমরা কালকে দিছি, তারা কিতা কিতা ঘোষণা দিছে, তারা যে ঘোষণাগুলা কালকে আন্দোলন অইছে ইখানো। আমরা আমরার চ্যানেলো ভিডিও দিছি, বিদেশ কিলা যাইতা অইবা, কি কি কারণ আছে, কুন কুন সমস্যা আছে, আমরার চ্যানেলো হামাইলে সব ভিডিও পাইবা। আজকেও আপডেট খবর দিছি আমরা, সিলেট বিমান অফিসর খবর। প্রধানমন্ত্রীর কাছে আমার আবেদন, তাইন যেন আনইন যে আমরার মানুষ, আমরা যে দেই না নি, অখন তো কইতাম। এ তো কইলছইন, এ তো হুনিলছইন। হুনছইন নি? অয়, যাই হোক, অখন অনেক প্রবাসী অকল তারা আসলে হাই উতাস, এগু জাতীয় সমস্যা, তারা যখন চাইবো তখন এমনিতেই আনে কিলা গিয়া রে? না, আনে তো ই দেশ আমরা তো নিতে পারে। নিতে পারে, তাইলে তখন সৌদি আরবর যে নিতে অইবো বিশেষ ফ্লাইটে। তারা কইতে অইবো, "আমরার দরকার, আমরা বিশেষ ফ্লাইটে নিমু।" তো আমরা প্রধানমন্ত্রী মাততে অইবা না নি? অয়, মাতবা ইনশাল্লাহ। বেচিলাও, বেচিলাও। বেচিলাও, ই সাইডর মানষর বডি উডি বালা দেখিয়ার। অউ দেখো, আমার এক চাচা বুড়া অইলে কিতা, বডি কি ফিটফাট, খালি দেশি মাছ খাইয়া। চাচা বালা নি দেবো? ওরে পুত আছি। রঙ্গিলা বাজারর অবস্থা কিতা বাবা? বালা আছে নি? আইন। আইয়া মাছ নিছে। যাই হোক, আমরা তো নেটো প্রায় সময় দিরাম, অনেকে দেশি মাছ তুকাইন কুন কুন জাগাত পাওয়া যায়। তারা নেটো দেখিয়া অনেকেউ আইন। রঙ্গিলা বাজারর নি? যাই হোক, আমরা বিশ্বনাথ পিছর মুখ, আমতলির কুনাত অইলো গি পিছর মুখ ই বাজার, রঙ্গিলা বাজার। রঙ্গিলা বাজারর সভাপতি আমরার চাচা। চাচা দেশি মাছ খাইতে খাইতে দেখো বডির অবস্থা কিতা। বেটার বাপ মনে অয় আছলা পাকিস্তানি। হ্যাঁ, পাকিস্তানি আছলা নি বেটা? বাংলাদেশি নি? তে তুমার বড় বাপ মনে অয় পাকিস্তানি আছলা। আর নাইলে ই বডি অইলো কিলা তুমার ইলা? যাই না বেটা, দূর। না, না। এমনে মুখ দি কইতা পারবায়, আসলে খাতা কলমে কইতা পারতায় না। যাই হোক, আজান অই যাচ্ছে, দিরাম আমি, দিরাম। যাই হোক, আমরা প্রিয় দর্শক অকল, দেশ বিদেশো যারা আছইন, সবর লগে একটু মজা করলাম। আপনারা আউকা বিশ্বনাথ, পিছর মুখ রঙ্গিলা বাজার আউকা, রঙ্গিলা বাজার থাকি রঙ্গিলা মাছ, বালা বালা মাছ, যে মাছ খাইলে আপনার রক্ত পরিষ্কার অইবো, শরীলো শক্তি বাড়বো, আপনে জিহাদ করতা পারবায় আমরার ঘরর চাচির লগে, মানে মাইরধুর করতা পারবায়, দরবার করতা পারবায়, খুব শক্তিশালী। অয়, তাজা মাছ খাইলে শক্তি অইবো। ই মাছগুলা আসলে পাওয়া যায় না, একবারে ন্যাচারালি ফরমালিন মুক্ত মাছ। আর খুবই সুন্দর বাজারও দেউকা, প্রাকৃতিক সৌন্দর্যর মাঝে একবারে নিরাই সিরাই ঠান্ডার মাঝে বাজার। অউ দেখউক্কা গাড়ি যার, ই যে গাড়িটা যার, অউ যেবাদি যার, ইবায় রামপাশা অইয়া বিশ্বনাথ অইয়া একবারে ঢাকা হাই রোডো যাইবো। আর ইবাদি যেটা যার, ইটা অউ যে সিফাবাদি যে রাস্তা, না, সিফাবায় নায়, অউবাদি। আচ্ছা, সিফাবাদি যে রাস্তা, ইগু আমতলির রাস্তা, অউবাদি আমতলি অইয়া বৈরাগী অইয়া আপনে ফাড়িয়া উঠতা পারবা গিয়া একবারে রসুলগঞ্জ, জগন্নাথপুর। আর ইবাদি গেলে আপনে একবারে ফাড়িয়া লামাকাজি বাস পয়েন্ট, সুনামগঞ্জ সড়কো। তো এর লাগি দিরাই, ছাতক, আর তো ইতা কইলাম না রে, হকলতা কইলে। কিতা রে? বালা আছো নি? পান-উন চলের নি? কত করি পিস? 5 টেকা না, দাম বাড়াও। 10 টেকা করি ফালাই দেও। এ তো কইতা রঙ্গিলা পান খাইলে 10 টেকা আর নরমাল খাইলে 5 টেকা। অখন কইও, ও নাইলে তো রঙ্গিলা বাজারর মান থাকতো নায়। রঙ্গিল কিছু দেখাইতে অইবা। যাই হোক, প্রিয় দর্শক অকল, চাচা আইরাম। কই রো রঙ্গিলা চাচা, তুমি বালা আছো নি? বাবারে পুত, তুমি অতদিন থাকি ডাকাইরায়, অখন দেখা যায় মানষে ডাকাইরা মশা। যাই হোক, আমার রঙ্গিলা বাজারর অবস্থা কিতা? মোটামুটি বালা আছে। আমরার অউ চাচার নাম অইলো গি রঙ্গিলা। ইবাদি যে সময় মশা মাছিও যাইতো না, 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 তুকু, তুকু। ইবায় যে সময় মানষর দোকান দাকান আছিল না, অউ সময় কিন্তু চাচা অনো বইয়া মশা মাছি ডাকাইতা। না, অখানো নায়, মানে ইতা ইতা বেচতা। চাচা, ই সময় মশা উশা আছিল নি? অখন বেশি লাগের নি? বহুত পুরানা চাচা, একলা একলা ইনো বইছইন। অউ বওয়ায় গিয়া কিন্তু অখন ফল বানছে, রঙ্গিলা বাজার অইছে। আপনারা আইবা বিশ্বনাথর রঙ্গিলা বাজার, মন মজাইয়া মাছ কিনবা এবং রঙ্গিলা বাজারো আইয়া রঙ্গিলা চাচারে একটু দেখিয়া যাইবা, চাচার চাচির খবর উবর লইয়া যাইবা। ইমরান ভাই, ভাই কি বারে বাজার? বাজার প্রত্যেক দিন অয়, জানি বা চাচা? ডেইলি বাজার, ডেইলি তাজা মাছ, ডেইলি তাজা মাছ। খালি মখা নাই, ইছাও লাগাইয়া, ইছাও নাই খালি। ফুটি, টেংরা, কই, সবতা বাউশ, বাউশ, মাগুর, মাগুর, হিঙ্গি, শিঙ্গি, সবতা। খালি আওরর মাছ, না কিতা? যাই হোক, ওবা, বিদায় নেই কি? কত লইছইন মাছ? কুন জাগাত, কুন জাগাত আইছইন? আমরা 50 টেকা দাবি করি, দিবা তাইন 350। 350? দিবা। দিবা ভাই, অসুবিধা নাই। ভাই, কুন জাগাত আইছইন? কুন জাগাত? লামাইতে আনিরা নি? তো যাই হোক, ইলা বৃহত্তম এলাকার মানষে আইয়া নেইন, মোটামুটি খারাপ নায়, মাছ ভালাউ। ওবা, রঙ্গিলা বাজারো কুনতা কইতায় নি, যারা মাছ খাইছইন না অবো? আপনার কাছে আমার মানে কইবা কি, মাছ তো ভালা মিলে কেন? হ্যাঁ। ওটা বলতে গেলে আমার কাছে মাছ না। তাজা মাছ। কুন জাগাত আইতা, কুন জাগাত? পিছর মুখ রঙ্গিলা বাজার। বা, আচ্ছা, আচ্ছা। পিছর মুখ রঙ্গিলা বাজার, লামাকাজি রোড, রামপাশা রোড, এরপরে আমতৈলর কুনা অইলো পিছর মুখ রঙ্গিলা বাজার। অন থাকি আইয়া মাছ নিবা। অউ দেউক্কা, অউ রঙ্গিলা মাছ আইছে অখন। অখন খেছিরতা রঙ্গিলা মাছ। কিতারো ভাইসাব, মাছ লইতা নি? রঙ্গিলা বাজারর মাছ খাইছইন নি কতদিন নিয়া? খাইছি ভাই। মজা লাগে নি? জি ভাই, মজা লাগে। মাশাআল্লাহ। অউ তো আইছে রঙ্গিলা মাছ, দেখরা নি? ওই দেখ। এখানে জিতা ফালার। ইতা রক্ত বার অইবো টুকা মারলেউ। রক্ত দেখাও যার এগুলো। ইগুন তো রক্ত দেখা যার। সারা রক্ত। ই হকলটি কত? হকলটি? হ্যাঁ। একবারে কয় হাজার। একবারে, একবারে। বিক্রি কথা। একবারে বিক্রি। হিসাব করি আইছো না, লই আইবার সময়। একবারে তিন চাইরে 1200। ভালা থাকউক্কা, নিরাপদে থাকউক্কা, আমরা বিদায় নিলাম গি। আল্লাহ হাফেজ।